వెల్కమ్ టు AP7am. ఎక్కిళ్ళు ఎందుకొస్తాయి? మీకు ఎప్పుడైనా ఈ డౌట్ వచ్చిందా? అసలు మనకు ఎక్కిళ్ళు ఎందుకొస్తాయి? కొన్నిసార్లు నీళ్లు తాగినా కాసేపటి దాకా ఎక్కిళ్ళు ఎందుకు ఆగవు? దీనికి సైన్స్ చెప్పే సమాధానం ఏంటో చూద్దాం. మన ఛాతీని ఉదర భాగం నుంచి వేరు చేస్తూ డోమ్ ఆకారంలో డయాఫ్రమ్ అనే కండరం ఉంటుంది. మనం శ్వాస తీసుకున్నప్పుడు ఊపిరితిత్తులు ఎక్కువ గాలిని లోపలికి పీల్చుకునేలా డయాఫ్రమ్ కిందకు జరుగుతుంది. అలాగే మనం శ్వాస వదిలినప్పుడు తిరిగి యథాస్థానానికి చేరుకుంటుంది. అయితే మెదడు నుంచి డయాఫ్రమ్ కండరాన్ని కలిపే నరం భౌతిక లేదా మానసిక ప్రభావాలకు గురైనప్పుడు ఒక్కసారిగా బిగుసుకుపోతుంది. దీనివల్ల గొంతులోకి ఆకస్మికంగా గాలి చేరి స్వరపేటికను తాకుతుంది. దీంతో స్వరపేటిక మూసుకుపోయి హిక్ అనే శబ్దం కలుగుతుందన్నమాట. ఇక వేగంగా లేదా ఒక్కసారిగా ఎక్కువ అన్నం తింటున్నా, మద్యం లేదా కూల్ డ్రింక్స్ అతిగా తాగుతున్నా, నమిలేటప్పుడు గాలిని మింగేస్తున్నా ఎక్కిళ్ళు వస్తాయి. ఒక్కోసారి మానసిక ఒత్తిడి లేదా ఆందోళనకు గురైనా ఎక్కిళ్ళు తప్పవు. ఉష్ణోగ్రతల్లో ఒక్కోసారి మార్పు వచ్చినా కూడా హిక్కప్స్ వస్తాయి.